ทอดการฝึกฝนวิธีชมชาไปอย่างต่อเนื่องโดยทายาทและสานิสิตของท่านอาจารย์อาจารย์ใหญ่ท่านปัจจุบันคืออาจารย์โชชิสุซึ่งเป็นทายาทรุ่นที่16ของอาจารย์บุญคิวผู้ก่อตั้งจุดมุ่งหมายหลักเรียนการเรียนในที่ในสถานที่การเรียนเช่นทางที่นำไปสู่สถานที่ศักดิ์สิทธิ์ซึ่งทุกคนจะต้องกำจัดที่มีต่างๆทางโลกเหมือนกันและเริ่มแสดงสัญญาณการรับรู้ถึงการเข้าใจในตอนแรกนะ And then next one isFor this occasion, by Kasumi Do, she's very special, and then she wants to see this, how people enjoy. We have her here too. Okay. ต่อไปนี้คือคุณมีกฎไว้ลองมานานแล้วก็น่าจะเริ่มทีสาธิตนะคะก็จะเริ่มด้วยการเสิร์ฟเรื่องชานะคะแต่ว่าอยากจะเน้นให้เห็นขนมเนี่ยสั่งมาเป็นพิเศษจะมีรูปแบบของการทำเป็นพิเศษที่จะแสดงให้เห็นถึงการผูกคล้ายๆผูกเชือกนะคะที่ตัวขนมที่จะสื่อให้เห็นถึงความสัมพันธ์ของไทยกับญี่ปุ่นที่มีกันมาถึง130ปีมาแล้วค่ะ No, don't eat. I just Mrs. Matsushita. ちょっと真ん中に来ていただきます。And this one, yeah. Thank you. And this one. She will raise when she here. We can see again.And with right hand and put the palm of the left hand because you have to be insecure because no hand work. Then she raise with gratitude and after that turn around clockwise twice in order to avoid the front part because the front part is painted. It shows your humbleness. Okay, and you can drink many ways.Because thick tea is another thing. It has to be three mouthful. And after she finish, Sophia. I'm sorry. Yeah, she was doing that. Okay. After, and then she wipes with two fingers a little bit like this. And then after she has to turn around anti-clockwise. So she will become the host.Choose this table, you will observe at the demonstration, front part and especially painting for this occasion. So she will view, she appreciates. Okay, then get back to it. Okay, please. It's okay? มีมารยาทในการที่จะเข้ามาร่วมพิธีชาบางอย่างที่ She'sAs you have seen at the altar before on the slide, she will bow. Bowing is very, very important. And then calligraphy at the altar today, sendi, bandi, dofu, which is quite not easy to translate, but we chose specially, this is grandmaster's Zen word.And even if sendi means 1,000 miles, bandi means 10,000 miles. Even we are far away, but the Buddha truth, same wind blowing, and the Buddha truth is the same. Whether it's far away, and therefore Thailand and Japan are nowadays airplanes very close, but.Considered very far from each other. However, obtaining the truth of Buddha food is the same. It's not easy translate, but now she also, Kanapat, observed
ที่อยู่เจนซูฟูจูยูการสาธิตก็จะประกอบด้วยผู้รับเชิญ2ท่านนะคะคือผู้รับเชิญหลักแล้วก็ผู้รับเชิญรองนะคะผู้รับเชิญหลักนี่ก็เป็นสมาชิกของสมาคมชงชาที่เป็นคนไทยชื่อคุณนัทพัฒน์ ธนพัฒน์นะคะซึ่งเมื่อกี้ก็จะเห็นว่าเวลาที่คุณผู้รับเชิญเข้ามาในห้องก็จะทำความเคารพม้วนภาพที่มีตัวอักษรซึ่งอาจารย์ใหญ่ได้เขียนเอาไว้ซึ่งเป็นคำที่แสดงถึงมีความหมายว่าเทนกับเส้นงาน right เทนกับเส้นงานคือระยะทางอันไกลนะคะซึ่งหมายถึงประเทศเราสองประเทศนะคะ อยู่กันห่างไกลแต่ว่ามีนับถือศาสนาพุทธด้วยกันแล้วก็เรียกอะไรคะก็เชื่อมถึงกันได้ด้วยลมที่เป็นลมจากธรรมชาติเดียวกันนะคะก็แสดงให้เห็นว่าความสัมพันธ์ของเราใกล้ชิดแม้ว่าจะอยู่ห่างไกลกันนะคะตอนนี้แขกคนที่สองก็เข้ามาแล้วค่ะNow, assistant of the host will bring ขนมผู้ช่วยของเจ้าภาพก็จะนำขนมมาเสิร์ฟ So every time they offer bow ทุกครั้งที่มีการนำอาหารมาเสิร์ฟก็จะต้องคำนับทำความเคารพนะคะครับต้มNow, Mrs. Matsumoto, today's host, she will show perform a tea ceremony. So she is bowing to two guests. Matsumoto, ซึ่งจะทำหน้าที่เป็น host ในวันนี้นะคะเป็นเจ้าภาพในวันนี้ก็จะมาสาธิตพิธีการชงชาในพิธีชงชาค่ะ Please come in.Handling Japanese archery, 16th century of Japan, men practice. So, with chado is coming, the movement bamboo ladle is movement, not copy, how to say, it came from archery. I'll show you when she does it. ตะปวยตักน้ำที่เป็นไม้ไผ่เนี่ยนะคะวิธีการใช้ตะปวยเนี่ยก็จะนำรูปแบบมาจากการยิงธนูนะคะซึ่งอย่างที่ได้บรรยายไปก็จะมีศิลปะของวัฒนธรรมจากญี่ปุ่นในรูปแบบต่างๆเนี่ยมาผสมผสานกันอยู่ในพิธีชงชาค่ะContainer was of course purified in the pantry, but she is purifying tea container in front of the guest. At the same time, she is purifying her mind. ภาชนะต่างๆนั้นความจริงก็ได้ทำความสะอาดกันมาอยู่แล้วแต่เมื่อมาอยู่ต่อหน้าแขกก็จะแสดงการทำความสะอาดเพื่อสร้างความบริสุทธิ์ให้เกิดขึ้นกับภาชนะทุกอย่างที่ประกอบอยู่ในพิธีรวมทั้งแสดงถึงการสร้างจิตใจให้บริสุทธิ์ของเจ้าภาพด้วยค่ะ Now bamboo teaspoon same way she's purifying bamboo teaspoonAnd then this was given the name gratitude to the tea. We name many utensils as poetic names.
เมื่อกี้ไม่สักครู่ก็คือถ้วยตักผงชานะคะไม่ใช่จะช้อนตักผงชานะคะซึ่งก็จะต้องทำความสะอาดหรือว่าทำให้บริสุทธิ์อีกเช่นเดียวกันซึ่งเหมือนกับเป็นการแสดงความเคารพกับผงชาด้วยนะคะBamboo tea with the same. It's already purified in the Mizuya pantry, but she is purifying and checking in front of the guest. So they become one. อุปกรณ์ชนิดนี้ก็คล้ายๆกับแช่นะคะก็คือเป็นที่คนชานะคะก็จะได้รับการทำความสะอาดสร้างความบริสุทธิ์ให้กับอุปกรณ์เช่นเดียวกันถ้าท่วงท่าที่เจ้าภาพได้แสดงในการจับตะกรวดตักน้ำเมื่อสักครู่เนี่ยค่ะคือเป็นท่วงท่าที่เขายืมมาจากศิลปะการกินธนูอย่างที่กล่าวไปนะคะอันนี้ก็คงจะเป็นเช่นเดียวกันคือ purify tea bowl คือการทำความบริสุทธิ์ให้กับถ้วยชาขอให้เชิญให้แขกทานขนม There is a time at the tea ceremony centuries but today without the beforehand นี่คือขั้นตอนของพิธีชงชานะคะที่เป็นรูปแบบตามประเพณีAnd then we have a water container. Motif is for cookies. It's not easy to translate, but virtuous men. And this is symbolized by flowers, which are orchid, bamboo, chrysanthemum, and plum blossom by potter Shirai Hanshichi. He passed away, but he's a very famous Japanese potter.โถน้ำนี่ก็เป็นลวดลายของคุชิสี่รูปนะคะซึ่งหมายถึงคนที่เป็นคนพิเศษนะคะดอกไม้ที่ใช้คือดอกกล้วยไม้Motif is very auspicious, fun shape, and the stream, the stream river. Okay. แขกคนแรกก็ได้รับถ้วยชามาแล้วนะคะเป็นถ้วยชาจากเกโตซึ่งมีลวดลายที่เป็นมงคลนะคะเป็นรูปพัดแล้วก็เป็นเอาอ่อนแล้วก็มีสายน้ำค่ะMrs. Kanapa, Miss Kanapa, she just put her tea bowl to next guest, saying, "Excuse me, I'm going first." So very polite, and she told to also to host. Thank you for making beautiful tea, and she bowed.
ก็คือขั้นตอนก็คือขั้นแรกแขกก็จะขอบคุณเจ้าภาพที่ชงชาให้แล้วก็หันไปขอโทษแขกอีกท่านหนึ่งว่าขอดื่มก่อนนะคะแล้ววิธีการดื่มก็อย่างที่คุณฟูมิโกะอธิบายไปเมื่อสักครู่ก่อนที่จะดื่มก็หมุนถ้วยชาเพื่อที่จะแสดงความชื่นชมความงามของถ้วยชา When we sell your tea, can you do itSo she's wiping and the talon anti-clockwise to face motifs to her. So now she's bowing and appreciating special table host chose for this occasion. Okay. เมื่อดื่มเสร็จนะคะก็จะหมุนทวนเข็มนาฬิกานะคะแล้วก็วางลงให้ลวดลายนั้นอยู่ที่ตรงหน้าของเราเพื่อที่จะยกขึ้นมาแสดงความชื่นชมถ้วยชาว่างดงามเพียงใดนะคะ Same time appreciating person or potter who made แล้วก็อันนี้ก็จะเป็นการแสดงให้เห็นถึงความชื่นชมและก็ความนับถือที่มีให้กับช่างที่ทำนะฮะศิลปินหรือว่าช่างฝีมือที่เป็นผู้ทำถ้วยหลังนี้เครื่องถ้วยหลังนี้Now, Mrs. Host is making second bowl, which she has also chosen for this occasion, bamboo forest. And then she will, and the second guest will start eating canon.ขณะนี้ก็เจ้าภาพก็จะเริ่มชงชาให้กับแขกคนที่สองซึ่งเจ้าภาพก็เลือกเครื่องถ้วยที่มีความเป็นพิเศษที่มีลวดลายเป็นไม้ไผ่อีกเช่นเดียวกันให้เข้าชุดกับโถน้ำนะคะแล้วก็ในขณะเดียวกันแขกก็จะรับรู้โดยปริยายว่าเราก็ควรจะต้องเริ่มทานขนมแล้วนะคะเพราะว่าชากำลังจะมาเสิร์ฟPlease observe the way Mrs. Matsumoto is handling bamboo ladle. As I told you, this came from old samurai archer. อย่างที่กล่าวไปเมื่อสักครู่นะคะท่วงท่าของการใช้กระสุนจากน้ำนั้นก็มาจากศิลปะการยิงชนิด She's releasing arrow. Oh. That's hand gesture. So this is high.You have to place and release. ที่คุณเจ้าภาพทำท่าอย่างนี้ก็เหมือนกับว่าหลังจากที่ง้างแล้วอะไรแล้วก็ปล่อยธนูออกไปอันนี้เป็นทุกท่าBeautiful tables for second guest. ชาก็เสร็จแล้วก็เสิร์ฟแขกคนที่สอง And Mrs. Majima is returning the canon to first guest. And actually, you will see later, she can take second one. So host will keep making until.Guest will say, please finish. So you can, but we don't have time, usually just one bowl. เมื่อสักครู่หลังจากที่แขกคนแรกทานขนมเสร็จแล้วก็ Second one, you can have. นำถาดจานขนมไปให้กับแขกคนที่สองเมื่อแขกคนที่สองทานขนมเสร็จพร้อมที่จะไปรับถ้วยน้ำชาก็คืนจานขนมมายังที่แขกคนแรกซึ่งแขกคนแรกก็จะเอามาวางไว้ซึ่งคุณฟูมิโกะก็บอกว่าจริงๆแล้วสามารถที่จะทานได้อีกนะคะแล้วเจ้าภาพก็จะเสิร์ฟน้ำชาไปเรื่อยๆจนกว่าเราจะบอกว่าพอแล้วค่ะ So I think that's okay I think you're doing very well
Yes, making nice food. Beautiful. Very beautiful. This is very good. Very good. Very good. That's good. So you made your tea and you enjoy the tea. Okay, that's very good. This tea is called Shohaku. ก็ไม่ได้ทำไม่ได้เลยข้างในมีโคยเป้เมื่อในมือไก่ก็เดียวข้างไม่ได้ขายแล้วขายสามหมื่นกว่าเยนประมาณ10,000-20,000เราจะพ่อนี่แล้วก็อันนี้ก็คือเป็นชุดอันนี้